안녕하세요. 전주 일진 보일러 벽난로입니다. 정읍태인 주택에 재즈 콘서트 화목난로를 설치하러 왔습니다. 현관 바로 앞 다용도실 공간에 바닥 난방이 되지 않아 다용도실과 거실까지 이어지는 자리에 난방을 원하셔서 해당 위치를 잡아 설치를 진행했습니다. 자리에 맞춰 석재 바닥판을 놓아준 뒤 난로도 조심히 옮겨와 주고 연도가 올라갈 자리를 레이저 각도기로 정확하게 확인하여 진행합니다. 난로에 먼지가 들어가지 않도록 잘 막아준 뒤 표시해둔 자리를 뚫어줍니다. 양쪽 벽은 멀고 전면은 유리창으로 되어 있어 가장 이상적인 설치 방법인 일자로 올라가도록 연도 설치를 진행했습니다. 지붕에서 아래로 연결시켜준 뒤 뚫린 틈 사이로 비가 새지 않도록 꼼꼼하게 막아줍니다. 역풍방지기는 밖에서 부는 바람이 난로에 영향이 가지 않도록 해줍니다. 역풍방지기까지 설치하여 마무리합니다. 내부로 돌아와 연도들 틈새를 꼼꼼하게 막아주고 양쪽 스텐 대류판과 문도 조립해줍니다. 설치 후 먼지들도 털어내어 깔끔하게 작업을 마무리했습니다. 난로 공작소의 재즈 콘서트 화목난로는 지난 겨울 저희 매장에서 가장 인기가 많았던 난로입니다. 또한 매장에 직접 설치하여 사용하기도 했던 난로여서 자신있게 고객님들께 추천드리는 난로 중 하나입니다. 넉넉한 용량의 오븐 공간, 내실의 내화벽돌로 최고의 효율성을 자랑하는 주택에 적합한 난로입니다. 매장에서 직접 설치되어 있는 재즈 콘서트 화목난로를 만나보실 수 있습니다.